สบายดีท่านผู้ชม มื้อนี้เฮามาไต่เขียด ไต่เขียดอยู่ฮ่งนา อันนี้เฮาใส่กรงนาอยู่เนาะ เดี๋ยวเฮาจะปิ้นกล้องหลังให้เบิ่ง ว่าจะได้หรือบ่ได้นะมื้อนี้นะ เดี๋ยวเฮาจะไปส่องเบิ่งเขียดเนาะ วันนี้เรามาหาอยู่หากินกัน เราก็พ้อไปหนึ่งตัวแล้ว ส่องมาทางนี้หน่อยหนึ่งเด้ งอกมาทางนี้ คือคันคาก มันคือเขียดอีโบ้ เฮาจะจับเอามันไปเฮ็ดป่นใส่มะเขือ เพราะว่ามันคือคันคาก ดูแล้วมันก็ตัวใหญ่อยู่ แต่โหเราหยับออกมาหน่อยหนึ่ง ก็น้อยเติบ เอาเราหยับเข้าไป มันก็ใหญ่อยู่ หยับออกมาน้อยเติบ ไป พอแล้วแหละ และแล้ว เรามานี่ก็มาเจออีกหนึ่งตัว โอ้โห ดูท่ามัน ดูท่าของมันทำ อยู่ มันไม่กลัวเราเลย เราจะเตาะมันนะ ว่ามันจะไปหรือเปล่า โอ้ โอ้ เฮ้ย เฮ้ย เอ็งไม่กลัวข้าหรือ ไปสิ ไป มันไม่ยอมไปนะครับท่านผู้ชม เฮ้ย ไปดิ โอ้ ไปเร็ว โอ้ ไปโน่นแล้วนะ ไปแล้ว ไปแล้ว โอ้ ท่านผู้ชม มื้อนี้มันโยะย่างลงขี้ตม ลมน้อง แล้วเฮาก็มาเจออยู่นี่อีกหนึ่งตัว เฮาจะไปดูกัน อยู่ไส ส่องดู มันอยู่ไส โอ้ มันอยู่นี่ ส่องข้างหลังมานะ โอ้โห สุดยอดเลย มื้อนี้เฮาจะได้ไปป่นใส่มะเขือ มันน่าจะแซ่บอยู่เติบหนึ่ง เพราะมันคือปู โอ้ย มันไปเสียแล้ว ไปเสียแล้ว โอ้ มันอยู่นี่เอง มื้อนี้เฮาออกมาหาเขียดเนาะ หาเขียดไปป่นใส่มะเขือ เอาเสียงส่งมันฮึกดีกว่า หาเขียดไปป่นใส่มะเขือ นี่